নিজে নি রে। বেটা, ইটা একটা দিত বেটা আমার গেছে। খাদা। না, ওয়া দিত একটা অইবো। বুঝছস নি? আগে বেটা ইনো হাকো মাতিন না। বিসমিল্লাহ মাজরাহা ওয়া মুরসাহা। দোয়া কর বেটা, দোয়া কর। ইন্না রাব্বি লাগাফুরুর রাহিম। এ রে, বেটা, এ বেটা, জুক আছে রে বেটা রে। আর ভাই, ও কইছে, বিসমিল্লাহ কই যায়, কই যায়। খাবাইস না বেটা, ফালাই দিবে রে। আব্বা, আমি চোখ বুজি আইমু। চোখ বুজি, এ বেটা, আমি দেখি। চোখ বুজি আইমু। বাপ, এখান ফিসকাই দিবে বেটা, চোখ বুজি আইছে। তো আমি চোখ বুজি আইমু। এ রে, সাইয়া দো রে, ফালাই দিবে বেটা আমারে। ও আল্লাহ! এই বেটা। ও আল্লাহ! এ রে, বেটা, কলমা তৈয়বা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, কলমা তৈয়বা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। বেটা, বেটা, বেটা। ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। বেটা, আমারে ফালাই দিবে বেটা। তোর আল্লাহ লাগে। ও আব্বা! বাবা রে, কাদিস রে, আমার সাহস হারাইলিছস রে, ফুত রে, আমারে ফালাই দিবে রে। বেটা, যাই, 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 যাই। এ রে, এই, এই, বেটা। বেটা, আল্লাহ তোমার নাই। বেটা রে। বাবা, কিয়ামত ঘটি যাবো। কিয়ামত তুই করবে, বেটা, আমি করতাম। ঘটি যাবো, বাবা, তোমার বাবা তো সে। আমারে লামাই দাও, আমারে লামাই দাও, আমি চোখ বুজো তো আর কিলা রে বাবা। মারে দিয়া, আমারে মারি ফালাই দিবো রে, বুয়া। আমারে ফালাই দিয়া হাসছ তুই। আব্বা, আমি চোখ বুজলে ভালা লাগে। চোখ বুজলে ভালা লাগে। চোখ বুজলে ভালা লাগে। মনে করো আমি রাস্তা মাঝে। এ বেটা। বাবা, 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 এ বেটা, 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 বেটা। ফালাই দিবে বেটা। কে লাইছে বে? ভাই, মোর কি ভাই, কিবা দিয়া মারি একবারে দম নিকালি যাই একবারে। বাবা, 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 বাবা। তুই ভাই। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। আব্বা, আমি পড়ি লাই না, কলমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমা শাহাদত। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু। ইয়াল্লা, ইলা, ইলা, বাবা, তুমি তলে না উপরে, তলে না উপরে, তলে। মসজিদ ঘর চাইয়া দেখ, আমি তলে না উপরে। আল্লাহ। আব্বা, ছাড়িও না। ছাড়তা হবে না, তোরে ধরলে না। আব্বা, তুমি আমারে ধরিও না। পড়লে তুমি পড়ো। পড়লে লাম, লাম, আজ একলা যাইবো। এ বেটা, তোর ফুফুয়ে কত তার আনছে বেটা, বুঝছস? ফুফুর গুষ্টি মারি, ফুফুর গুষ্টি মারি, তো কত তার আনছে জীবনে? এক বছর খাইতাম না, আব্বা, কোনো খেজুরর রস বানাইছে বেটা। খেজুরর রসর গুষ্টি মারি, আব্বা। নাইকল দিয়ে বানাইছে। আব্বা, তানরে বিয়া দিছি কেন হুনো? হ্যাঁ? কোন ফাটার বাচ্চা কেন? আব্বা, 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 আব্বা। খিল মারি, একবারে দম নিকালি দাও নে। বাবা, আমারে পার অইতে দে রে, তোর আল্লাহ দোয়াই না। তুই আমারে আব্বা, আমি চোখ মুজিলাম, আমি জিরাম। ও বেটা, যাইতে নাই দিবে। না রে বাপ। ও বাপ, না। ও বাপ। এ বেটা, ও বাপ, তুই আমারে নে, ভাই। আমি লামি জিরাম। না, তুই লামে বলে আর। এই, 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 ও বাপ, ও বাপ, ও বাপ। তেরা রে, তেরা রে। ও তেরা, আহম মানছে নি না, আমি দইয়া করলাম রে। আমার খবর বাগি গেছে রে। ও বেটি জান, তোরে খাওয়াইয়া মাই দোষ, তার নাই। তেরা নিচে দি চা রে, তলে দি চা বেটা, তলে ইবারে, তলে দি রে। ইয়া আল্লাহ, বাপ পড়ি গেছে, বাপ পড়ি গেছে। তেরা রে। ও বাবু, ও বাবু, ও বাবু। ও বাবু, ও বাবু। বেটা, খবর শেষ। ও বাবু, মুতে ধরছে। এই বেটা, এই। ও বাবু, মুতে ধরছে। এই, বাবা, ইয়া আল্লাহ, ইয়া আল্লাহ, আমার নমাজর কাপড় বরাই দিবে রে। সবাই ফরিয়া মুত। দূর, দূর, এই উফরে মুতি দিবে বেটা। না, হর বে, এমনি খবর মাংস আরো নাফাক করাইছে নি, গন্ধে লইলি বই বাজু, বনি বাড়ি যাইতাম বেটা। আমার আইয়া তুলো ভাই, আয়। আব্বা, আরে। আমি ধরিব। ধর আইয়া রে বাবা। আমার মাই খবর নিচে গিয়ে বাবা। আব্বা, আমার স্কুলটা খুলে দিব। আল্লাহ, বড় বেমার তুই হুয়া হলে লইয়া বসছি। আগে ওই, তুই এখন ঠিক কর বেটা, তখন ঠিক কর। করছি। দে। ও লাঠি দি, আব্বা, আব্বা, লাঠি দি ধরো। বেগ হাতে ধরো। আব্বা, বেশি টান দিও না, লাঠি ছুটি দিব। আল্লাহ। গেছে কি? ইখানো কি যে বিয়া দিছিল আমার ফুফুরে? আব্বা, তুমি মাথা আসলা নি? মা দাদাই দিছইন রে বাবা। দাদাই রে? তার কবর আমি 7 দিন জিয়ারত করতাম না। তাই এ ভাই, আগে আমারে তুল, তুই না দে, আব্বা। আব্বা, তোমার আমি বেডটা দিছি। আব্বা, আতো ধরো। আতো ধরো। আতো ধরো। বাপরে বাবা। আতো। ওরে আব্বা। ইয়া আল্লাহ। ওরে। কদিনও লাগি দে। আল্লাহ। তো হনো, মোর মরি গেছে, বিশ্বাস কর, মুরে বাবা আল্লাহ। তা ভাই, বাবা রে। হাছা কথা কিতা জানো নি? আমি নিজেও রে বাবা, ই বিয়াত রাজি আছলাম না। তুমার ফুফুরে দিবার লাগি। কে দিছে কেন বিয়া? আরে বাবা, কইলাম তুমার দাদায় দিছইন, তুমার দাদায়ও নাই নি, আমারে কান্দো করি পার করছো। তোর অগু লবে তা, মরা গরু আর জোর করি হারাইয়া তুই আসছ। ইয়া আল্লাহ। শেষ রে বাবা। ইয়া আল্লাহ, বইনে বড় উসাত করি বাবা, পিঠা সিঠা বানাইছইন যে ই রাস্তা ছাড়া যায় না নি? না বেটা, ই রাস্তা যাওয়া। ওবা লুঙ্গি খুলি আতো লইলিমু, আমার লুঙ্গি ভিজতো না, ওবা দিয়া হাতে লইলিমু, আব্বা। দূর বেটা, বেটি, ইটা কত ইমা নুই নইব, ইটা কিতা কইবে বেটা, কত, ইটা গাত খুজিয়া দেখোস না নি, ফারো যে মাটি খুজতে। এক কাম কর, তুমি বাবার কোমরো ধরবায়, আর বাবায় আস্তে আস্তে পার করমু। আও, বিসমিল্লাহ কইয়া যাই, আমার কোমরো ধরিও। আচ্ছা। আও। ইয়া আল্লাহ, তুমি জানো বা, তুমার আল্লাহ রে বা। ধৈর্য রে। আব্বা, অয়। তুমি চোখ মুজো আব্বা। তুই বেটা চোখ মুজলে যাইতাম কেমনে দি? যাও, আস্তে আস্তে যাও। বিসমিল্লাহ। যাও। ধরিছি। অয়, ধরছি। যা রে বাবা। ধরছি আব্বা। ধৈর্য। আবার ও কোমর চাইও না, চাইও। কোমর চাইতো না। কোমর চাইও। দূর বাইরে নোরা। মরলে তুমি মরো। কিতা কইলে? কিতা কইলে বলে? এই, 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 আজ সিস্টেম সিধাই ভাই যা। এই, তেরা। ও ভাই, ও ভাই, এ রে। এ রে, আমি তো উল্টা ভাবতাম না, এ তেরা। এ রে, আমার বাবা না বলা আছে। বাবা না বলা। এ রে, ও ভাই। বাবা, বাঁশি দিবি, বাঁশি দিবি। তোমার বাঁশি তুমি বাজাও। এ রে, বাবা, আমার জান, জান হারাই আসলাম। জান কি আসলে? আমার কোনো দরকার নাই জীবনে। এ রে, বেইমান হইছি বুঝে। বেইমান তুমি হইছো। আমি কথা দিছি না। সুদা বাবা, সুদা বাবা, রে, রে, ও তেরা। তান তো ওই মরা কতদিন আগে আমরা বাড়িতে একটা হলো বাবা। হিরো মরা মুখ দেখতাম। বাড়ি খানো যাইমু গিয়া, আও। আও না ভাই, আও, এই রে ভাই, আও, ভাই, আও। নৌকা দিয়া নি? ও ভাই, আও। বুঝলাম না, তুমি ইনো আমার লগে কই আইছো? ইয়া, না নৌকা তো, নৌকা রাখা মাঝি নাই। এ, সুজন! ও বাবা, তুমি নৌকা দিয়া কিতা করতায়? বাড়ি যাইতাম। নৌকা দিয়া নি? ও, আমার বাড়ি যাইতাম। না বাবা, আমি নৌকা দিয়া যাইতাম না। এ? না, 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 আমি নৌকা দিয়া যাইতাম না। নৌকা ছাড়া তো আমার বাড়ি যাওয়ার রাস্তা নাই, ইগুন মাথা তো। এ, তুমি আমার আগে কইলে না, আমি নৌকা তুলি না, আমি নৌকা তুলি না। আমি তো কোনো টেনশন নাই, আমার আতো ওলা ধরবা। না রে বাবা, আমি যাইতে পারতাম না। আমি নৌকা ডরাই, পানি ডরাই, আমি যাইতাম না। তুমি আমার আগে কইতে আসলে বাড়িতে, আমি যাইতাম না। ওরে বাবা, ইনো খোয়া কইল কিতা আছে? এ, সুজন! এই, আমি যাইতাম না তো নৌকা দিয়া। ওই দেখো, নৌকা আছে কিন্তু মাঝে। আমি যাইতাম না, বাড়ি যাই, আমি যাই, আমি যাই। আরে, ইখান নৌকা নাই, সামান্য জাগা, সামান্য জাগা, বুঝছো? না বাবা, ইখান পুরা সমুদ্রর লাখান লাগে। আমি সমুদ্র দিয়া যাইতাম না, আমি কোনোভাবেই যাইতাম না। ইয়াল্লা, আমার যে ডর লাগে, তুমি আমার বাড়িত কই আনতে আসলা, আমি কেন যাইতাম না? এই, আমি তো রুড়ো করে নিয়া যাইতাম না। আমি যাইতাম না, তুমি আমার কইলে না আগে নৌকা দিয়া যাইতাম। যাইতাম না, যাইতাম না, মানুষ কিতা লাগি আমার বাড়ি দিতে, ই কোন মাত মাত লাগাইছো, হ্যাঁ? না, আমি নৌকা দিয়া যাইতাম না। নৌকা দিয়া যাইতাম না, তো কিতা লইয়া যাইতাম আমি? বিমান, আমি নৌকা ডরাই, আমি যাইতাম না, আমি নৌকা দিয়া যাইতাম না। আমার বাড়িত বিমান নামে না গিয়া, হেলিকপ্টারও নামে না গিয়া, ও ওখানে যাওয়া লাগবো। আমি যাইতাম না, তোমার বাড়ি যাইতাম না। আমি যাইতাম না, আমি দেখো, সাইন, আব্বায় আর সাইরা কিন্তু লেট করিলি রে। না, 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 আমি যাইতাম না, আমি বাড়ি যাইমু, আমি যাইমু। কোনো ভালো লড়িস না, লড়িস না। আমি নৌকা দিয়া যাইতাম না। আমার হাত খান বড় কষ্ট করি ধরছো। আর আমিও কথা দিছি জীবনে তোমার হাত ছাড়তাম না। হুনো, মরি যদি তো সমুদ্রর মাঝে পড়িয়া মরমুনে দিও, হাত দিও খান কিন্তু ধরা থাক। বাবা রে বাবা, ইতা ঝুঁকি আমি নেওয়াত নায়। যতই তুমি প্রেম পিরিতির মাত মাতো, আমি নৌকা ধরতাম নায়, কোনোভাবে উঠতাম নায়। এ, সুজন! এরে, এই কই গেলে? এরে, তুমি যদি আরেকবার সুজনরে ডাক দাও, আমি কিন্তু যাইমু গিয়া। আমি কইছি যাইতাম নায়। কি কোন মাত নাই, মাত লাগাইলে বুঝলাম না, আমার মিজাজ খান খারাপ করিও না। লইছো তো ব্যাগ দুনিয়ার তিনটা। আমার ব্যাগ লাগতো না, কোনটা লাগতো না, আবার যাই, আমি যাইতাম না, আমি যাইতাম না। চিন্তা করি না। এই, তুমি সুজনরে ডাকিও না, কইছি না আমি যাইতাম না। মানে? আমি যাইতাম না। বাড়ি যাইতে না নি? না, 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 আমি বাড়ি যাইতাম না। আমি না, না, বাড়ি যাইতে না। আমি নৌকা ধরতাম না। আমি তোমারে কইলাম, তুমি ওলা দিও, আর ওলা ধরিও, ওলা ধরিও বই। না বাবা, আমি নিচে বইবায়, নৌকার নিচে বইবায়। ধরতো নায় নৌকায়। ইস, আমি যাইতাম না, আমি যাইতাম না। বুঝলাম না, আমি যাইতাম না, আমি নৌকা ডরাই। আমি তোমারে বয়রা লাগাই দিলাম। সুন্দর ইয়া তোমার সিস্টেম। নৌকা তুলবায়, উঠিয়া নৌকার খাটির মাঝে বইবায়। তুমি বও, তুমি যাও, আমি বাড়িত যাওয়াত নায়, আমি ঘরো যাইতাম, আমি যাইতাম না। না করছি যাইতাম না তো যাইতাম না। যাইতাম না, যাইতাম না কইলে তুই তো নাই। এ, সুজন! এই, এই! আমি যাইতাম, আমি যাইতাম। আমি কই? আমি বাড়ি যাইতাম, আমি বাড়ি, ইয়াল্লা, তুমি মারে, আমি বাড়ি যাইতাম। ও, নৌকা। আমি নৌকা ডরাই ভাই। এ, সুজন! ইয়াল্লা, ইয়াল্লা, আমি বাড়ি যাইতাম না। এ, সুজন! ও, নৌকা দিয়া আমি। এ, সুজন! বল, বল। ইয়াল্লা। ও আজমির মন্দিরে। ইয়াল্লা। আরে ভাই, থামিনো। এই, ইয়াল্লা। এই, ও সোনার ভাই। এখন ওকে নাই হবে, কি করে জড়াইতাম? ও আল্লাহ, লাশ ছাড়িচ্ছে। এই, উঠো। ইয়াল্লা। না, না। এখন তোমার সামান নাই। এরে, মুতর গন্ধ আছে না? ফুটকি ফাটে ফেলে দিমু, ফাটে ফেলে দিমু, ধরো। ইয়া, কিভাবে লাগে? ও বাবা। আচ্ছা, ভাই। দেখি, ছাড়ো, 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 ছাড়ি দাও। আজ কম্বল ফাটাই দিমু, ভাই। আব্বা, কি করবো বাবা? তুই কি করবো আবে? এটা তারা বাবা, ভাই। আব্বা, এই চিট করে আমারে ধরছে। এ চিট করছে কিন্তু আব্বা। চাচা, যাইতা কই? গিট্টুর বাড়ি রে বাবা, গিট্টু মিয়ার বাড়ি। তে তাইন ইতা করইন কেনে? ইতা করইন কেনে নাকি? থাকম। থাকম রে, থাকম, ওই যে এক মাসর ফুল যে। এক মাসর ফুল, আমি ছোট থাকতে ডরাইতাম, এখন আমার ফুয়ায় ডরায়। বুঝছো নি? বারো জো নাই তো, আমি একবার পড়ছি, আমারে ফালাই দিছে চাপিয়া। এরপরে আমি গেলাম কেনে? তাইন মুড়ি পড়ছইন, পেট টানি পড়ছইন তলে। আর আমার সাহস একবারে গেছে। ও, হুনো, জাকি দের বা, আমি পড়মু না নি, কও চাই, বুঝা যায়, বড় গাছো জাকি দিছে। আর যাইতা কই অখন? অখন তুমারে লইয়া লগ ছাড়মু, যাওয়া কোন সময় না, মরিয়া খাই যাইমু আব্বা। তুমি যাইবা, তুমার বাবা আমি ফুপুর বাড়ি যাবো না আব্বা। ও বাবা, বাবা, মারিও না, বাড়িটা মারিও না, বাড়ি মারিও না। মনে করলাম, আমার একটু সহযোগিতা। গিট্টু মিয়ার বাড়ি যাইতাম, আমার লোকটা নাও লইয়া। অখন কিতা তাইন হাকমেদি যাইতা না নি? না রে মনা। তে হাকমেদি না গেলে তো আমার অন্য রাস্তা আছে। শুনা, হুত নৌ রাস্তা বাই লইয়া চলো, আও। আও, হাকমেদি লইয়া যাও। আর দর নাই, আও, আর সারা। কোন খান, এখন কোন খান? হাকম না বা, ব্রিজ, ব্রিজ। হাকমেদি যাইতা না, ব্রিজে দিয়ে লইয়া যাইমু। বাস না তো? না, বাস না, বড়। খবরদার মিছা মাতিও না। না, মিছা মাততাম না। বড় বাদে কিন্তু আল্লাহ, আমি কিন্তু হ্যাঁ তা করতাম, যদি ফুলে দিয়া বার যাই। একলা এক বাস, ইগু আমি কিলা দিতাম? বাসে দিন আও। এরে বেটা, ও তো মাত পারছি না, আমার দরকার নাই, চাই। এই, অনো থাকো রে, মনা। ব্রিজ মোটা নি, সাইজে মোটা নি। বড়, বড় বা, আও। আমার ইলা টানিও না, ইলা টানো কেনে? আবার করে তো বিশ্বাস নাই রে বা। বিশ্বাস আছে, গুটিয়া গড়িয়ে গিয়ে ভাবি ভাই না। এগুলো আমি কিলা বিশ্বাস করতাম? তো নদী যাওয়াত আছিল, খুব পুরে মানে ধরছে, কাউলা মারি বাগলা। অনর মানুষ বেটা, এগুলো লংলা তো নাইছে না, বেটা জানে না নি কোনো খবর। আয় আমার লগে, আরে ফাটাই দিমু বলে। বাবা, সিরিয়াসলি বাবা। ইয়াল্লা, আমার কল্লা আর বুকে খালো যে বুকে, টান, টান করে দে। আমারে দৌড়াইয়া কত থাকে। কয়টা বাজে আনুমানিক? 1টা অই যিবো। দেখো চাইবা সোনা, 14 তারিখে তোর ভাই আইবার কথা নায় নি বেটি? অয় আব্বা, ভাইসাব তো কইলা 14 তারিখে আইবা, লগে ভাবিরে লইয়া। বুঝলাম বেটি, কইলো সকাল 5টার সময় নৌকা ধরবো, এখন পর্যন্ত আইলো না, বেইল বাজিয়া আছে কইরা 1টা। ও বেটি, রাস্তাত কুনু সমস্যা অইলো নি? ও আব্বা, টেনশন করিয়েন না, মনে কর তাইন বাই রোডে আইরা, অতার লাগি লেট অর। এ? By road? ও বেটি, ই রাস্তায় আইতো কেনে? ই রাস্তায় তো কুনু সময় আইছে না। যানজটও তো অইতো পারে, 5-7 ঘন্টা লাগি যাইবো। হে নৌকা আইলো না কেনে গাঙ্গেদি? ও আব্বা, ইতা তো আমি জানি না কুন রাস্তা দি আইবা না আইবা। আচ্ছা, তুমি যদি জানো না মানে, তো একটু আগুয়াই গিয়া দেখিয়াও। ও বেটি, অখানউ কইরা, আমার তো জানে মানের না। যে সকাল আইবার কথা, অথচ লেট অই যার। আমারে তো অন্তত ওকে যেছা মারফতে তো একটা ফোন টোন দিয়া তো জিকাইতো পারে বুলে, "আব্বা, আমার আইতে লেট অর।" আমার কিতা টেনশন লাগে না নি? আমি কিতা করতাম রে গো, কুনু দুর্ঘটনা ঘটলো নি না কিতা, আল্লায় জানে। আব্বা, হুদা খামোখা তুমি টেনশন করো রে বা। এ? ও আব্বা, আইয়া চাইরটা খাইলিবায়। তুই বেটি আমার লগে খিজালতি লাগাই দিলে, দেখ রে বাবা, টেনশন করাম, তুই খাওয়া লইয়া মরি গেছস, খাইতাম তো পরে পারমু না নি, হ্যাঁ? আচ্ছা, বুঝছি তুমি খাইতে না। আচ্ছা, যাও গিয়া আগুয়াইয়া, ঘাটো গিয়া দেখো, যদি না পাও, তে হউ রাস্তা দি যাইও। ঘাটো যাইতাম নি? তে আর কিতা করবা? আচ্ছা, তে কাম কর, তুই যা করো, দেখরাম আমি। আচ্ছা। এই শায়লা, শায়লা, ও ভাই, মামুজি আইছে? না ভাই, তো কখনো তো আইলা না। কইলা নু আজকে আইবা, অখনো খবর নাই, ফোন দিছলা? না ভাই সাহেব, আমারে কোনো ফোন দিছে না। তোরেও ফোন দিলা না, আমারেও ফোন দিলা না, আমি আরো তাড়াহুড়া করিয়া দোকান লাগাই আইলাম, বুঝলাম না। ও ভাই সাহেব, হ্যাঁ। এত লেট হওয়ার তো কথা না। একটু দেখো না, একটু আগায় গিয়া কোনো সমস্যা হইছে নি রাস্তাত? তে দেখতাম তো ঠিক আছে, কিন্তু বুঝতাম কিলা তে কোন বায় আইবা, আর তাইন ফোন দিলা না কেনে? তাইন ফোনও বন্ধ দেখায়। ও ভাই সাহেব, একটু আগায় দেখো না, ও বায় আইরা নি। আমি তো ও রাস্তা দিয়াউ আইলাম, কিন্তু দেখলাম না তো। আবার দেখতাম, বুঝলাম না কিতা করতাম, কুনটাও বুঝলাম না। আর এমনে মুরব্বি মানুষ তাইন, কুনু সমস্যা অইলো নি, অখানও চিন্তা করা। আচ্ছা, তে আও, তুমি ঘরো আও, তুমি খাইলাও, বারা দিকে আইছো। অয়, ঠিকও কইছস। আচ্ছা, দিলা। মামুজি মনে অয় আজকে আইতা না। আইলে তো দুবিলা আইলে অনে। মামায় অতাও করইন। আওয়ার কথা কইয়া আইন না। আগে অইলাখান তিনবার ডেট দিলা, আইবা, আইবা করি, আর আইলা না। আমারে রান্দায় বাড়াইয়া অইলাখান আইন না। আও, খাইলাও। তুই রাগ করিস না, তাইন মুরব্বি মানুষ, হয়তো কুনু ঝামেলাত পড়ি গেছইন। আইবা, আইও। আও, ভাত খাইলাও। চাচা, ও লোক আপনার ব্রিজ, বুঝছেন নি? ও, পাইছি, আব্বা, ব্রিজ পাইছি, পাইছি। ও, দিতে পারবো না। আব্বা, তুমি আগে পারো, তুমি আগে পারো। আব্বা, তুমি ওরো। আটিয়া যাও না, আটিয়া যাও। তুমি ওরো, বাবা। ও, চেনা যাচ্ছে না, আস্তা খেয়ে দেবে, আমি কে ভাগ খাবে? ও, পানি যেতে নামি দিব। নাম তো নাই, ওই যে আমি আসি, আমি আসি, আইবে, বাবা রে, বাপ তো নাই, ওই যে আমি আসি। তুমি টানিও না, তুমি টানিও না, তুমি টানিও না। তুমি ভাঙি, দুইজন উঠলে ভাঙি দিব, তুমি বাবা ওরো। ও, বাবা, না, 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 না। না, ওই মা, তুই বালা, আই, আই, আই। এই, লোকে, লোকে, লোকে। ও, চাচা, যাইতে পারবে নি? না, বাবা, বাবা, বাবা। না, না, না। আরে, ইয়া। মানুষ বাচ্চা, আমার কি লাগবে? আমাদের গালখান এবলা শান্তি রে বাবা, তোরা পানি পাইলাম। এ বেটা, থলিটা কইয়া দিস রে? ও তোমার থলি তো ওইটা। ও বা, তুমি অত বালা রাস্তা থইয়া রে বা, হ্যাঁ? তুমি এই একলা লকলকা সিঙ্গলর লাখান ই পুলেদি আমারে, বাঁশর পুলেদি আমারে কিলা লইয়া আইতে আছলায়? বাবা রে, কতটা বছর বাদে আইছি কও চাই। তোর ফুফু মরা বাদেউ আজকে পয়লা আইলাম। কই যে মারা গেছইন, আইজ তো 10-12 বছর আগে। আচ্ছা, কও চাই রে বাবা, কিলা স্মরণ থাকতো, থাকতো, কও চাই, আমার তা থাকতো কিলা, কও চাই। এর লাগি তো রে বাবা, হবায় গেছি। আমি তো ইবায় চিনি না। ও সাবাল গুটা দিল চিনাইয়া। ও, তে আমরা তান বাড়ি কিতা লাগি যাইতাম? কিতা লাগি যাইতাম নি হুনো। তোমার ফুফু দুনিয়াত থাকা অবস্থায় আমি তানরে কথা দিছলাম, আর তাইন আমারে কইছলা যে আমার ফুড়ি গুটা তোমার তেরা লাগি নিও। আর আমার ফুড়ি আমি না কিতা করতাম? বউ বানাইতে বেটা বিয়া করতে রে। ও, বউ। হায় রে, হায় রে, কিতা লাগি সেরা দেখা লাগে আনতাই। আর এরপরে কিতা? আর তোমার বইন ওগুরে নিলাইতাম তোমার ফুফুর বাড়িত। ও আজকে যাইরাম যে দেখা দেখি। বিয়ার ফাইনাল মাত মাতা, ও, ফাইনাল মাত মাতা দেখলাম। বাবা, ফুয়ায় জাল নে না নি, উড়াল দি মারতো, উড়াল জাল নিকান। মাছ মারবার উড়াল জাল না নি। নাটকে যে সাতা করার আটে দিছে। আমরা এখান আছে বা ফারি গেছি না নি। উন্দুরে কাটিলিছে, উন্দুরে কাটিলিছে। ফাতারে যাইস না, সুজা থাক। ও তো ফুফুরে দিতাম। যাইতাম। ফুফুরে কেন কে বিয়া দিছলাম? আরে, তোর দাদায় দিছইন বেটা, না কয়বার কইছি, মলো 42,000 বার কইয়া আছি, তোর দাদা, তোর দাদা, তোর দাদা। তাইন না মারিয়া আছলা। এও আগে মধ্যে তুমি আমারে নিলায় এনে, আর ফরিয়া বটলে। তোর দাদাই বাবা, তোমার কোমর মোর ভাঙছে, কি লাভ হলো রে বাবা, তোমার তোর বাবা বকতিছি রে বাবা, আর বুবি লাখান টাচ করি নিছে, করছি রে বাবা, বুঝতাম পারি না, কোমর দুখাইছি বেটা, আল্লাহ মাফ করছইন। বাবা, তুমি মুরব্বি মানুষ, বয়স অইলে মানষর কোমরেও ধরে আগে, বুঝছো নি? ও বা, ইরে, আমি যে বিয়া করতাম না নি আমার ফুফুর বইনরে, হি? তাই দেখতে সুন্দর নি বা, কত বছর বাদে দেখছি না, না চেফা টেফা। চেফা টেফা অইলে আমি না আব্বা, আমার একবারে শাবনুরর লাখান না, একা শাবনুরর ফেস মারতে অইবো, বুঝছো নি? আর আমার বইনরে যে বিয়া করতো না নি, গিট্টু গু কিলা বা, কিলা না লাগে, আমার বইনে পছন্দ করবো তাইরে। তাই কত স্ট্যান্ডার্ড স্মুথ অইয়া থাকে। কিতা বেটা, কিতা কস, তোর মাথা উতা ঠিক আছে নি, পছন্দ করবো নি তাইরে? তোর বেটা বিয়া কর ফুয়া। পছন্দ করবো নি তারে। শেষ তুমি গেছে গি রে, তোমারে বেকার খাওয়াইয়া রে বাবা, আমার গুডাউনো সাগুনটা কমাইয়া, বুঝছো নি? আচ্ছা যাই, আল্লাহর হাওলা বিসমিল্লাহ কইয়া বেটা, খুদ সকালে ই হালত নাই নি। তাও বাবা দেখিয়া রে বাবা, আমি অনো একটা সন্দেহ জাগি গেছে, বুঝছস নি? আমরা আগে থাক দাও যাইতাম, গিয়া বেশি সময় বইতাম নায়। আমরা বারোই যিমু, বেশি লেট করলে অইতো না রে বাবা, আমার ভিতরে একটা কুদুরমুদু সৃষ্টি অই গেছে। এ, কুদুরমুদু সৃষ্টি অইছে কেনে আব্বা? কার কিতা দেখিয়া, কিতা দেখছো বা? আরে বাবা রে, তুমি দুনিয়ার অলিক বলিক কুনতা বুঝো না রে বাবা। হায় রে হায়, কিতা লাগি আল্লায় এগু ফুয়া দিলাতে, আকলটা দিলায় না কেনে? বুম্বুস ফুয়া। এ রে বাবা, ওই যে আমার সাকলা ফুয়া, মইনুদ্দিন আর আমার ফিরোজার টাল্টি বাল্টি দেখিয়া বেটা, আমার কিতা মনে একটা মনের মাঝে সন্দেহ জাগের, বুঝছস নি? ও আব্বা, তুমি ঠিকও ধরছো, বুঝছো নি? এর লাগি দেখি না নি, এর লাগি দেখি না নি। মইনুদ্দিন, মইনুদ্দিন, মইনুদ্দিন করে বা। এরে তেরা রে, এতে তুই আমারে কেনে কস না রে বাবা রে, হাসস রে, কদরিস তো কি মনে লয় লামাইতাম অইবো। বাবা রে, ইলা কিচ্ছু ফাস্ট ফুড থাবা মারি রইছ না, আমারে কইস বেটা, আর সাবধানো মাইর নাই, বুঝছস না? ওই, ওই, না, আমার ভিতরে এখন মালুম অইছে, তোমার কথায় মালুম অইছে বাবু, তুমি। ও আব্বা, তার নলে ওলা ভাঙ্গি ফালাই দিবা মইনুদ্দিন, ওই আগে ধরো তে, আগে ধরো, বাদে না নলা ভাঙতায়। ইনো গিয়া বেশি দেরি করা যাইতো না, আমরা থাক দা বার অইতো। ও। তুমি তরস তো বেশি। আচ্ছা, তরস তো বেশি। মাইতো না, বাবা, আর কোনো ফুল পাইমু নি বাসন? না রে বাবা, আর কোনো ফুল নাই, খালি রাস্তা। ওকে তো ধরো, লো, লো, লো। এই, আল্লাহ। ভাই, কিতা অইছে? ও ভাই। ওকে তো বেটা রে বাবা, বেটা রে বাবা। ও, ও, ও ভাই। ও, ও ভাই। এটা পানি ধরো, পানি দাও। পানি দাও। পানি দাও। ইয়া আল্লাহ। আমি কই, আমি নৌকাত নাই তো। ভাই। ও। উফ। ইয়া আল্লাহ। ইনো কই লই আইছো আমারে? আমি নৌকা দিয়া আইছি না তো। ইয়া আল্লাহ, লাগের তো মলম পার্টি। ফুয়াইকে যে বাটে ধরিয়া আনছে, কুনু বিপদো নি পড়ি। আল্লায় জানইন কিতা। আমার আমড়া দি লইয়া আইছে নৌকা দি। নৌকা দি লইয়া আইছে, নৌকা তুলতাম পারছি নি তোমারে, হ্যাঁ? অনো তো অজ্ঞান অইয়া পড়ি গেলায়। দেখো চাই, আমার বারোটা বাজাইলিছো তুমি। আমি আর মাফ চাই তোমার কাছে। আর জীবনে আমার বাপর বাড়ি লইয়া যাওয়ার নাম লইও না, আমার বাপর বাড়ি লইয়া যাওয়ার নাম লইও না। ও পর্যন্ত থাকি যিও। নৌকা তুলছি না তো? যাক, আল্লাহ বাঁচাইছে। তোমার বাপের বাড়ি আমি জীবনেও না, জিন্দেগিতেও না। আচ্ছা, ইখানো কই লই আইছো? আমি তো ইখানো কুনতাও চিনরাম নায়। চিন্তা না কেন ইখান? ও গাঙ্গর ফারো, গাঙ্গর নিচ থাকি খালি উপরে উঠিয়া দোকানখানো লইয়া আইছি। অনো আমার বারোটা বাজি গেছে, আমার জান বার অই যার। অত খোদার কাশি গো সোনা, ইয়া আল্লাহ, ইয়া আল্লাহ। ও ভাইসাব। জি। আপনার কিতা অইছে? আপনারে ভাইসাব কষ্ট ফালাই দিছি না নি? ইয়া আল্লাহ। বাবা, ই কে আপনার? আমার বউ, আমার বউ। আপনার বউ, তাইন তো দেখি কইতা পারা না কে। তুমি অততা মাতরায় কেনে? ও ভাই, আপনে অততা মাতরা কেনে? উফ। এখন কিতা করতে যাইতে না বাড়ি? বাড়ি যাই, আমরা বাড়ি যাই। আর আমার বাড়ি যাইতে না? মাথা খারাপ। কোনো তুমি না বললে কোনোদিন যাওয়া লাগতো না। আমি তোমারে জিনিসটা বুঝাই দেবো, এটা মজা করছি। মজা করো আর যাই করো, আমি যাইতাম না। লক্ষ্মী সোনা, চাঁদের কোনা, হুনো, রাগ করি না, রাগ করি না, আমি কই তোমারে। আমি কই, বড় নৌকা নাই, এটা বড় নৌকা, এটা লাগবে নাকি বাড়ির মতো, ওটা নৌকা দিয়ে যেতাম। প্লিজ, আমি নৌকা দিয়া যাইতাম না। আবার যে আমি যাইতাম না, কোন লাখান যাইতাম না। বড় না ছোট হোক, যাইতাম না, আমি যাইতাম না। হ্যালো, ফোন ধরস না কেনে বেটা? এ বন্ধু, হুন। এরে, এক ফুয়ায় নায় নি, যে সুন্দর এক ফুড়ি লইয়া আইছে আমার দোকানো বে। আয়, আয়, জলদি আয়, সোনা বন্ধু, তোমরা সবটি নাও। আরে আইলে কইমু, আইলে কইমু। তারা স্যার রাখি দিয়ার বন্ধু, ফট করি লইয়া আয়। ও ভাইসাব, কই গেছলা? না ভাইসাব, ও বাড়িত মেহমান আইতা। বাড়ি থাকি বারবার ফোন আর ও ওই ফোনটা ধরিলে। ও আল্লাহ। ই কিতা বেটা? ওয়ালাইকুম সালাম, ও বেটা। হ্যাঁ? এ রে, রে, ও ভাই, ও ভাই, না, না, না। উঠো গো ভাই। বও, বও, বও। বাবা। এ? ইনো শেষ অই গেছি রে বা, তোমার বউ যাইতো নায় নৌকায়। আমি তো বাড়িত অপেক্ষা করতে করতে এসে না পাই দিয়া আমি নৌকায় পার অইয়া আইয়া কই থাকি নৌকার ঘাটো উঠোনি। আব্বা, আমি নৌকা ডরাই, আমি কোনোদিন নৌকা ধরছি না, আমি নৌকা দিয়া যাইতাম না। ও আল্লাহ রে বা, নৌকায় যখন বেটিয়ে ডরায়, তে তুই নৌকার বার চাইলে কেনে, গাড়ি আইলে না কেনে বাই রোডে? ওই, ওই, দেখছো নি? দেখছো নি গাড়ি আইছে যাওয়া? বাবা, বাই রোডে তো লইয়া আইতায়। ইবায়দি 30 মিনিটে লইয়া আইছি, ইবায়দি 8 ঘন্টা লাগবো। লাগুক 8 ঘন্টা, 16 ঘন্টা লাগুক আব্বা, আমি পারি না তো যাইতাম না নি আব্বা। ওই একজনে যখন পারে না, তে কেন তুই স্বীকার করস না কেনে বুলে আইও আমরা বাই রোডে যাইগি? গেলা, গেলা, গেলা। চালাবো তো ওখানে ঘুমাই, চালাবো তো ওখানে। আসসালামু আলাইকুম। কত দেরি করলা কেনে বা? মাতিলাম নাই গে, হুত, পাক্কা এটা কাহিনী আছে। যে যে ফুল রাখছো, তোমার রাস্তা, আইতা অত সকাল আইতাম কিলা? আচ্ছা, আচ্ছা, বাদ ধরো, হুতে এটা মাতুনে পরে, এখন আইছি, এখন আগে ওরা গিট্টু গেল। কেনে, আব্বা তো বাড়ি বাড়ি গেছেন, কেনে আপনারা কিছু জানেন না নি? না রে, হুত, কিছু তো জানি না। আচ্ছা, জানা জানি পরে, আগে ঘরো যাই, দেখু তাও। ওই, আইন ভাই, আইন। আও, আও, বাবা। আই, ও বেটা। I, I, I. বাবা, মরচর গাছ দি তার লাগাইছে। আইন মামা। ভাই, অন্য বউ, অন্য বউ, অন্য বউ, অন্য বউ। ফিসকানি বুঝে না, মানুষ বাজে। বল ভাই। আল্লাহ, বেলা দেখুন। বউ বেটি, বউ। যা বই মনে। উবা, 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 রাখো, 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 রাখো। কিতা অইছে মামা? আমার আব্বা নাই পড়ি গেছে। ইয়া, আমার বাস পার সময় নি। ও ফালা কম পারে বেটাই পড়ি গেছে। তলে। ইয়াল্লা, আপনারা বাসায় তুলে দিয়েছে। কিতা করবা? আইছি না তে। তান পড়া দেখি আমি চিট মারিছি, দৌড় মারিছি। ও বেটা, বেটা, ঘর, ঘর চাই। ও মামা, তে আপনারা আইছেন কোন বায়দি? বাঁশের পুলে দি, না নৌকা দি, না ব্রিজে দি, না অন্য একটা যে রাস্তা আছে, ও রাস্তা দি? বুঝলাম না। ও আবার নৌকার রাস্তা আছে যখন তুমি, তে তুমি নৌকা ও বায়দি আনলা না কেনে? এই দুনিয়া ঘুরে আনলা না কিতা, আনলা কিতা লাগি আমারে বা? নৌকা দি আইতা নায় নি? বাবা রে, তুমি যে সেরাইতাম রে বাবা, নৌকা তুটা বাদে নায় নি? যে তুই গাঙ্গর মাঝানো গেল নে, তারা বইটা বাইবা দিলাই না, তুমি আমার অনো ফালাই আমার জিতা থাকতে মারিলাই না, বুঝছো নি? গাং বলি। তে বড় নাই নি বেটা, বড় না অইলে কিতা নৌকা দি পারো? আচ্ছা, তে যে ভাই, যে ভাই। ভাই তো পয়লা গেছলাম, হা, কমে দি। ফালাই দিছিল গে জেল্লায় আমারে। বাদে দৌড় দিছিল। আরো সাবাল হগুরে দিয়া দৌড়াইয়া আটকাইয়া, ও যে নয়া রাস্তাটা নানি বিড়ি রয়েছে, ওখানে গিয়েছিল, ভাই, ভাই, গিয়ে বামে দি রাস্তায় গিয়া, বামে গিয়া। ইয়া আল্লাহ, আপনারা অত সুজা সুজা রাস্তা থইয়া অত ঘুরাঘুরি করলা কেনে? দুখ পাইছেন নি মামা বেশি? না গো ভাই, বেশি না, হালকা এক চোট পাইছি। আচ্ছা, বাদ দেও, ইটা কিচ্ছু নাই। ইয়ো কইতে, ফুয়া কই, গিট্টু গেল কইতে। বাবা, কইলাম ফটো কিতা কিতা তারা রাঁধছো, পিঠা উঠা, পিঠা উঠা। খাই খাওয়া কথা মতন যে একটু কোন দম ন দে, ও তেরা দম খান ন খাইবে নে রে, আইসস মেহমান বাড়ি, আস্তে আস্তে দিবা নে, খাইবা নে, যেটা তা কইছস, কত বানাইছুন কম বেশ, আমার বাদ নিয়ে, আচ্ছা রে ফুত, গিট্টু হই গেছে। ভাই সাহেব আসলে গেছেন। আচ্ছা মামা, আপনারা কোনটা জানেন না নি? না রে ফুত, কোনটা তো জানি না, কিতা বিষয়? ও যে ভাই সাহেবে মাতিয়া দিছলা, আমার ফুয়া মইনুদ্দিন। মইনুদ্দিন ওই। ওগু বাড়িত আইছে। আর কুটুমুটি এক ফুয়া আইয়া কিতা কইছে ভাই সাহেব, আর ভাই সাহেব দৌড়িয়া গেছে। কিতা কয়? সেটা তুই। যে বাড়িতে তো হলে বা, আমরা তার বাড়িতে এই যে আমরা বাড়ি ফোর দিত, খোরাফোর ফুয়া তার বাড়িতে কিতা লাগি বা? আরে বাবা, ফিরুজা তো লগে। হ্যাঁ। তোমার বোন লগে নাই, ও ফুয়ার লগে। হ্যাঁ, ঠিক আছে। বাবা রে, জানো শান্তি শুরু গেছে। ও বেটি, ভাই, কোনো উকাল পাইছো নি কিচ্ছু? না, মামা, কোনো কুলু পাইছো না, কোনো কুলু পাইছো নি। আর কিতা কুলু থাকতো, বাবা? আপনারা বুঝান কিন্তু অর্থ কিচ্ছু, কিচ্ছু হইয়া গেছে। না, কিচ্ছু কইলো না তো। ও ফুয়া গিয়া কইলো, আর তান দৌড় দিলা। ইয়া আল্লাহ, এখন কিতা করা যায়? আস্তাগফিরুল্লাহ, জানো শান্তি বলে রে বাবা। আল্লাহ, তুমি আমার ইজ্জত খান রাখো রে বাবা। জানি না, কিচ্ছু কইতে পারতাম না। মানে কিতা করতে এখন? বাবা, অখন কি তোরা বইতায় না মইনুর বাড়ি দিতায়? এই যাইবানে, আস্তে ধীরে যাইবানে। আপনারা অত দূর থাকি আইছেন, আগে আত পাও ধউক্কা, কিছু খাউক্কা, তারপরে যাইবানে। না রে, অখন কুনটা খাইয়ার না, আইয়া খাইমু নে রে, জানো অশান্তি করে। উঠো রে বাবা, তাড়াতাড়ি উঠো। লজ্জা আছে। আগে কবিরাজি বাড়ি যাওয়া লাগবো। ও মামা, হালকা কিছু খাইয়া যাও রে বা, ইলাখান যাইও না। খাইবি না রে পুত, খাইবি না, আইয়া খাইবি না। সারা পথ আমরা আটাইয়া আইছি, পেটর ভুক রাস্তাত তো লাগছে, তুমি কইলা আমরা খাইমু, আর এখন এরে বেটা রে, খাইবে নে রে বাবা, খাইবে নে। নাটা, নাটা রে, পাটাই খাই দিমু, আইয়া খাইবে নে বাবা, আমার লোক নাই। খাইলাম, খাইয়া দিবা নে। কিতা রাখছো? আইয়া খাইবে নে। আইয়া খাইবে না, ওগু তো, ওগু তো। না, এগু দিতে মানে। লই যাও, তাড়াতাড়ি যাও। আইয়া খাইবে, তো লাগাও, তাই। ইয়া আল্লাহ, আইলা বইলাও না ঠিক মতো, খাইয়াও তো কিছু গেলা না। গেলা কি? কতবার কইলাম যে খাইয়া যাও, খাইয়া যাও। লিমা, ওই যে লিমা। কে? সকাল না বেটি। ভাই, ভাবি। ও, বেগুন চালো গো ভাই। আমার তো দেরি হলো কিতার লাগি? আর দেরি? অন্য ব্যাগ রাখি দেও। যাও গো ভাই, যাও, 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 করে দি যাও বেটি। ও ভাই। ও দেখছো নি, কত সুন্দর রাস্তা বাই দিয়ে আইলাম, কত সুন্দর রাস্তা থাকতে তাইন আমারে। রওনা কোন সময় দিছিলায়? তো কিতা অইছে? আইছি তো, বাড়িত আইছি তো। 1টার সময় রওনা দিছি, এখন আইছো 6টার সময়। তো আইছি তো না, আইলেও তো অইছে, বাড়িত আইতাম, বাড়িত আইছি। ও বেটা, ও আকলর কাম যদি ঘুরাইয়া রে বাবা করিলিতে, নৌকার ঘাটো না নিয়া যদি টার্মিনাল দিতে গিতে তো অত সময় আইয়া খাইয়া ও পুরা বাবা, অত নবাব শাহজাদি তো আমি জানি না যে তাইন নৌকা ডরায়। মানষে নৌকাত শখ করি উঠে গিয়া, টিকিট কাটিয়া নৌকাত উঠে গিয়া, আর তাইন নৌকা ডরায়। আচ্ছা ভাই, বাদ দে। আমি নৌকা ডরাই। ও বেটা, তাইন যেহেতু ডরায়। হকলে হকলতা বুঝে না, কেউ আছে নৌকা যাইতো চায় না, কেউ আছে ব্রিজে দি যাইতো চায় না। সমস্যা তোর বুঝাই যাইতো না বেটা, বয়স আব্বা কত সুন্দর বুঝে, আর তুমি ওখান বুঝলায় না। ও বেটি মাই, দেখো, সারা পথ একলগে আইলাম, কিন্তু ওই যে টেনশনে মারে না, নিজেকেই তামো ফাউলিছি। তুই আমার বিয়াইয়ে কিতা কররা? জি আব্বা, ভালা আছইন। তেরা মিয়ার খবর কিতা? জি আব্বা, সবাই ভালা আছইন। আব্বা, ইতার মাত জিকা কররা কিতার লাগি? তুমি জানো না আমি কোন সিস্টেমে লইয়া আইছি? কিলা চালাকি করিয়া আনছি, কিলা চালাকি করি সিস্টেম করছি, ইতা তুমি জানো না নি? জানিয়া হুদাহুদি ইতা মাত তুলো কিতার লাগি? আব্বা, দয়া করি মামুর বাড়ির ইবাইদি যাইন না যেন, তাইলে বিপদো পড়ি যাইমু। আপনে তো বুঝরা। হ্যাঁ? কেনে বেটি? ও বেটি, তুমরা কিতা ইতা ক্লিয়ার করছো না নি? আমারে নু তুমি তাইন কইলা, হকলতার সমাধান অই গেছে, ক্লিয়ার করিলিছো। তে আবার ই বিপদো পড়তাম কেনে? ইয়া আল্লাহ আব্বা, মনে কয় ভাইসাব ইতা শেষ করছইন না। হ্যাঁ? এ বেটা, তুই কিতা ইতা সমাধান করছত না নি? শেষ করছত না নি? মাতস না কেনে বে? মাতো। বুঝলাম না। কিতা গো মাই? আব্বা যেলা আছিল ওলাউ রইছে রে। ইনো সমাধান করার কুনু জাগা নাই। জাগা নাই? আমারও ঘরো তুমাতানর জাগা নাই। ক্লিয়ার মাত। যেবায় আইছো রে বাবা, বায় যাও। আমি তুমাতানরে ঘরো হারাইতাম পারতাম না ইলা সমাধান না করিয়া। কেনে বা, আপনে জানইন না নি? আপনে জানইন না নি আমি যে বিয়া করছি, কেন জানইন না আপনে? আমি জানলে কিতা অইবো? আপনে লগে আছলা নি আমার অখন কউক্কা চাই? থাকতাম না এখানে, আছলাম। অনিলা, তারার বাড়িত থাকতে অনিলা জিনিসটা প্রকাশ করি দিয়ে আমারে টুকরা টুকরা করতে। চাকরা বাচ্চার বালা করি বিয়া করা ঠিক অইছে। ও বাবা, মনর ভিতরে হিংসা, নিন্দা বড় করলে অয় না, ইখানর সমাধান করার দরকার আছে। কিতা কইছি বুঝছো নি? একজনর সামনে যদি লইয়া যাওগি, ভাইর সামনে বইনরে লইয়া গেলেগি জীবনে মারিলিতো নায়, বাপর সামনে ফুরিরে লইয়া গেলে জীবনে মারতা নায়। তুমি যেলা সহজ সরল, ইলা মানুষর মন সহজ সরল নায়। কিতা কইলে তুই? হকল আমার লাখান সহজ সরল নায়, নায় নি? এক কাম করগে রে বাবা, যেবায় আইছস ওবায় যাগি। কারণ অইছে তার যে মামুর ঘরো ভাই নাই নি, আমারে ফালাইয়া জবো করি লইবো। আব্বা, ওটার লাগি তো আমি বাড়িত আইছি। আপনে টেনশন করবা না, যেহেতু আমি আইছি ই ঘরো, ই সমাধান একদিন না একদিন অইবো নে। ও আব্বা, আমার যে ডর করে, তানর মামুর ঘরর ভাই যে বাদ। ওরে বাবা রে বাবা, সবে যদি অত বেদনা দেও আমারে, তে আমি, হুনো, তুমার ইতা বিষয় লইয়া কুনু চিন্তা করা লাগতো না। লইয়া আইছি বউ, যুদিন মানিয়া নেইন তে লইয়া যাইবা, আর নাইলে অনো আমরা থাকমু। তুমার থাকতে সমস্যা নি তো? ওরে বাবা, আমার সমস্যা অইতো কেনে, জাগা তো আছে, হিখান সাবজেক্ট নায়, তো সাবজেক্ট অইছে উভয় পক্ষ যদি আইয়া ইখান সমস্যার সমাধান না করে না নি, তে ফ্যামিলিত কুনুদিন সুখ অয় না রে বাবা, বুঝছস না কেনে? ইতার সময় আইবো বলে এমনেও সব অইবো, আবার তোরে আমি বিশ্বাস করিয়া আমার মামুর বাড়িত পাঠাইছলাম কামর লাগি, আর তুইও কাম করতে আসলে। কিতা করছি আমি? কিতা করছস? কিতা করছি আমি? কিতা করছস না তুই? এই! গলা নামাইয়া মাত। গিট্টু, আত লামাইয়া মাতো। বারবার কইরাম তুমার ইটা ভদ্রলোকর বাড়ি। হুনো কবির আলী। তুমি সীমা অতিক্রম করিলিতায়। তুমি মুরব্বি মানুষ, তুমারে অখনো সম্মান দিরাম। তুমার ফুয়ায় যে কাম করছে। আমি কিতা করছি? তুই কিতা না করছস? কিতা এমন মহাভারতর যুদ্ধ করিলিছি আমি, কউক্কা চাইন, হে? আমি তানরে বালা পাই, তাইন আমারে বালা পাইন। আমি তো আর কিডন্যাপ করি লইয়া আইছি না, জুরে তুলিয়া লইয়া আইছি না। জিকা করউক্কা আপনার মামুর ঘরর বইনরে। কিতা গো? জি অয়, ঠিকউ কইছইন তাইন। আমি আমার নিজের ইচ্ছায় ইখানো আইছি, তাইন আমারে আনছইন না। ফিরোজা, কিতা কইরায় তুমি বুঝিয়া কইরায় নি? তুমি কার লগে আইছো? একটা কামলা ফুয়া, যে তুমার বাড়িত কাম করছে, তুমি তার লগে আইছো। তুমি যাইতায়, অন্য কেউর লগে যাইতায়, তার লগে তুমি কেনে আইলায়? কুন ধরনর মাত মাতলায় তুমি গিট্টু মিয়া? আমার ফুয়া কামলা অইতো পারে মানুষ, মানুষর বাইরে কুন্তা নায়। তুমি কেমন মাত মাতরায়? হুনো, আমার ফুয়া বাগাইয়া নিয়া বিয়া করছে না, আমি স্বয়ং নিজে বাপ থাকিয়া বিয়া করাইয়া দিছি। ও তুমার যদি কুনতা মাতার থাকে, তুমি আত্মীয়তার বন্ধনর ভিতরে থাকিয়া মাতো, কারণ আমার ফুয়ার বউ আমি নিজে তুলিয়া আনছি ঘরো। ও কইয়া দিলাম তুমারে, কুনতা মাতার থাকলে সরাসরি আমার লগে মাতো। কিতা মাতো, কিতা মাতো তুমার লগে? তুমি এমন কিতা? আসসালামু আলাইকুম। মামা, তুমি? তুমি কিলা আইলা এতে? আর ইনো যে এই ফিরোজা, তুমি খবর পাইলা কিলা? এ ফিরোজা, তুই কেনে আইলে কিতা লাগবো? এ বেটি। কারে কই আইছস? এ বেটি, কিতা করছস তুই? তুই কারে ইটা, কার কথা লইছস তুই? এ ফুয়া, তোরে নু বাড়িত থইয়া আইলাম, তোরে নু কাম কাজ কিতা গছাইয়া আইছলাম। এ তুই কিতা করছস? কিতা করছস তুই? তাইও তো কাম, হেও তো কাম করিয়া লই আইছে। কিতা কাম? আমার বইন। এ, বাবা, বেটা, বাবা, আমার বইন। বাবা, বাবা। আমার, এই, চাকরা ফুয়া, তোরে আমরা ঘরো থইয়া আইছি, তুই যদি আমার বইনরে কিতা লাগি লই আইলে? কোন কারণে লই আইলে? বাবা, বেটা, বাবা। একটা বাড়ি মার, না, একটা বাড়ি মার। বাবা, কিতা কইতো, কিতা রে বাবা, কোথায়? কিতা কইতাম মামু, ফিরোজা তো আমরার মান সম্মান কুনতা রাখছে না। তারে মইনুদ্দিনরে আমি বউত বিশ্বাস করিয়া তুমার বাড়িত কামো দিছলাম। ও। হে পারেনি ফিরোজারে বাগাইয়া লই আইতো। কিতা বেটা, মইনুদ্দিন, অউ নি অত বিশ্বাস তোরে আমি করতাম, আর তোরে বিশ্বাস করিয়া আমার বাড়িত জাগা দিলাম, আর তুই লাস্টে আমার কইজ্জাত ফুকুর দিলেও কিতা করলে? ও বেটি, একবারটা তুই বাপর কথাখান চিন্তা করলে না নি? তেরা রে। কদরিসর তো মান সম্মান ইজ্জত শেষ, কিতা করছে ইগুদি? এই, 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 আস্তে, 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 রাখ, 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 রাখ। বারে, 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 বারে। রাখ, রাখ। কত বড় খারাপ তুমি চিন্তা করছো। তুই খাটা। আমার বাপর ইজ্জত মারি দিছে। বাবা, তুমার ফুরিরে মারো, একটা বাড়ি মারো। আমি আর মারিয়া কিতা করতাম? আমার তো শেষ কইজ্জাত আগুন ধরাইলিছে, ইজ্জত শেষ, গাঁওত গিয়া কি মুখ দেখাইতাম, কত আশা করছিলাম আমি। আমার ভাগনাটার বিয়া দিমু। একবারটা তো মাথাইতো আছিল। কবি চুরিও করছস কিতা তুই? তুই আমার বাড়িত গিয়া উঠিস না, কইলাম, তোরে নিষেধ দিলাম। মামুজি, যাওয়ার অইছে। হে কত আন করছে। কামলা বেটা অইয়া ফিরুজারে বাগাইয়া লই আইছে। অন হুনুক্কা মামুজি, আমার মাইজিয়ে কইছলা আপনার ফুয়ার লগে আমার বইনর বিয়া দিতা। ইটা কুনু মতেও সম্ভব না মামুজি। বাবা, বেটা, দুষ কিতা আমি করছি নি? দুষ করছে ফিরুজায়, তার শাস্তি অইতো, আমার শাস্তি অইতো কেনে বা? মরার কল তাই বদলাইলি রে অখন। তুই মাতিস না। ও বেটা গেট্টু, বাবা রে, তুমি ইবায় আগ বাড়িও না চাইন, ইবায় দি মাত অখন বাড়াইও না। অখন যেখানো করছি রে বাবা, অউ সমস্যা আগে সমাধান করি, আগে অখান ঝামেলা শেষ করি, বাদে বুঝমু নে। খাটান কারে কে বিয়া দিতো, আর কে কারে বিয়া করতো। তুমি ইবায় যাইও না, আগে আগ বাড়ি। এই বেটি ফিরুজা, তুই যে ই কাম করলে, ই সিদ্ধান্ত নিলে, তোর ভাইর কথা একবার মনো অইছে না, আমার কথা একবার মনো অইছে না? তুই কার হুকুমে ই কাম করছস, হে? আব্বা, আমি বউত বুঝাইছি। আপনে মুখর উপরে খালি তানরে কাজর ফুয়া, কাজর ফুয়া কইন। আপনে বুঝলা না তো অখন আমি কিতা করতাম? চাচাজি, আব্বাজি, যেখান অওয়ার অইছে, অখন দয়া করি মাফ করি দেউক্কা, আর আমরারে মানিয়া নেউক্কা। কদরিস ভাই, আপনারে কইরাম, যেতা অওয়ার তো অইগেছে ভাই, অখন ইখানর সমাধান একমাত্র আপনার গেছে, কারণ মারলেও আপনার, কাটলেও আপনার। মানে আপনে যে সিদ্ধান্ত নিবা, আমরাও মাথা পাতি অউ সিদ্ধান্ত নিমু। কিতা করমু আর? অখন তো উপরেদি ছেপ ফালাইলে আমারও কপালো আইয়া পড়বো। আমার গাল আমার চোর। বাগদারে, তুমি মনো কুনু কষ্ট দিও না আমারে, তুমি বেয়াদবি মাফ করি দিলাইও রে বাবা, কিচ্ছু করার নাই। কবির আলী, হুনো আমার কথা। আমার ফুরি আমি ইলা বিয়া দিতাম নায়। মানমু, একটা শর্ত আছে। আমার ফুরি আমার বাড়িত নিমু। আমার গাঁও গেরাম আত্মীয় স্বজন, পাড়া প্রতিবেশীরে, গুষ্টিরে দাওয়াত দিমু। দাওয়াত দিয়া খাওয়াইয়া ঢাক ঢুল বাজাইয়া তখন আমার ফুরিরে দিমু, আমি আমার ফুরি ইলা আমি দিতাম পারতাম নায়। মামুজি। আলহামদুলিল্লাহ, আমরা রাজি, আপনে যেলা কইবা আমরা রাজি। মামুজি, আপনে ইটা কিতা কইরা? বাবা রে, কিতা করবো রে পুত? বাবা, তুমার আত খানো ধরলাম। বাবা, তুমার আত খানো ধরলাম। তুমার বাপ নাই মনো করো, আমিও তুমার বাপ। আমারে তুমি তুমার বাপর চউখে দেখিয়া আমারে মাফ করি দিও। আমি কথা রক্ষা করতাম পারছি না। কিতা করবো? যুগে তাল বদলাইলিছে রে পুত।